မေမေကမြားကြီးခိုင်တဲ့ချင်းကိုခဏခဏနားထောင်နေတော့အဲ့ဒီအစိုးရဘာတူလဲမမေအဲ့ဒီအစိုးရဘာတူလဲလို့ဘာသူမှမသိပါဘူးသူကြီးဟိုသူကချင်းရလေဒီနေ့တော့ငင်းနေလေးတွေကချင်းဟိုကိုဟန်တမျိုးနဲ့ပြန်ဆိုထားတာကို ไม่ใช่มันซาเลยน้าถองนี่ล่ะอืมๆๆไม่เอาไม่เอาต้อมมีเฉยมั้ยเมย์เปล่าป่ะเนาะมิมี่มาเลยไอ้ตะชินะปะตะปี้อาจารย์ยาดิอะหายชิมาเว้ยเลยตะมี้แท้เนี่ยหอดเด้อล่ะเมย์เปล่าป่ะเนาะอ๋อมิมี่เสื้อไว้ซาลูกน้าถองนี่ล่ะบาสุดิกามานี่บายช่องนี้เนี่ยมั้ยดิอ๋อมิมี่อ่ะแหละถ้าลิเมมี่ดาเนี่ยตอจีเว้ยอ๋อ มันเนี่ยจ้ะเมมี่มวยนี่เลยพยายามตัวออกมั้ยล่ะเมมี่ตะมี้เล่นไล่มั้ยเนาะเนาะเมเนาะฮะงาตายดาลูกกับเปลี่ยนล่ะอยู่เว้ยเมเล่ตะชิ้นมาใส่เหมือนกันน่ะตาเราจะไม่ตัวแล้วซอยเสร็จแล้วจ้ะเออยောက်อ่ะเมียคือเพชรตะชิ้นก้องเสร็จพอดีตาเราใส่เหมือนตาล่ะบาเด้ 20จ่ออะฉิ่หุล่ะเอ้ยหุดดิไอ้ก้องเซนน่ะตะชินนี้ยีบ่เผยคันซ้าจิมิดาว่ะโหเผ่เผ่ตะชินโหตาอณีกันอ้าเป้มาเปียเผ่เผ่ยาดีแจปูบีคันซ้าหน่อยเอาโจซาตาอั่วกะอมีตะหยอกแทยะกูอะเยี้จี้แดเนาะอ่าตาละกัวกะลิกะละซ้าเนี่ยจ้วซ้ามาเนี่ยตาเอตาอั่วอมีตะหยอกยะกูเผ่แทไม่จ้วซ้าจิมาอูตาเอไอ้ดาใบแม้เผ่ด้วย ช่วยมาช่อๆเลี้ยวๆอยากบ่ดอเผ่เหมียวเล่นน่ะเนาะอ๋ออ้าไม่ชั่วบาเนี่ยอูเผ่เผ่อ่ะเผ่เผ่จ้องตาติบาเลยเผ่เผ่อ่ะอนุปัญญาตะมาเผ่เผ่หนะลงตามาอฉิติอะหมายมวยพ้าหน่ายมาดีเด้ตะบะระตาเอ้งัดตาเด้เป็นมั้นล่ะบาเลยยิมุชุตะเมซ่าอ๋อเนาะเผ่เผ่เนี่ยสกาเปียวเนี่ยยะเองตาไผ่ก็อโลโลว้าพี่ตาบาเผ่เผ่ทําเมซ้าบ่รอบ่รู้รอบอูเอ็นดา เฟเฟตะเตะสกาลาจองหลุไล่ตาหมดล่ะมิงตลอดคิดแต่กรรมตาเองกรรมสู้หลุไล่เดี๋ยวสู้ทูอยู่เว้ยตึกตัวเสร็จแต่บาลูเปียวตรงอ่ะแหละน้ําไม่ท่องอูอเวสินเต็ดมั้ยสู้แล้วอลุ่งหลุดคู่รออลุ่กก็ตะเพ่สาก็ตะเพ่ฮะตาดิเผ่าเป็นมั้นนี่แหละอ๋อเฟเฟอ่ะแหละปี้แก่ตาดิเปลี่ยนซะนี่เปลี่ยนมีตาอ่ะอลุ่งลงเองอเวสินเต็ดတော့เฟเฟตาวนป่อตัวล่ะบ่ อ่าเฮ้ยก่อนตัวเมนเดี๋ยวช่วยเด็กก่อนเมดีเลี้ยงจะช่วยเชิดกิจสารเปลี่ยวนะ
ဖေဖေနဲ့အတိလေလာရဲ့ဩကိုတော့အတိလေဆိုတော့သားရဲ့ဘယ်မဲ့ကွဲကွာသွားကြတာကြာတာပြီကွာဖေဖေကမှတ်မိတာပဲနာမည်ရောမှတ်မိကြတာပြီနာမည်ရောခမ်းမင်းရောကွာဟုတ်တနေ့ကဖះမဆောင်တာမောင်းဖေဖေလားဟုတ်တယ်တေဝီယာစုံနဲ့စုံထက်တယ်နော်ကိုအောင်တေဝီကိုနှုတ်ဆက်မလို့อ่ะအဖိုးကြီးရစပြီးနှုတ်ဆက်လို့ဘာလို့မှမသိတော့ဘူးဥကြောင်ကြောင်ဖြစ်သွားတာတေဝီယာကိုဖေဖေကကိုလိုပဲခံကြွားကြီးမလားထားပါတော့ထားပါတော့တေဝီမေမေကိုလည်းမြင်ဘူးကြီးမလားဟုတ်တယ်အဲ့ဒါကိုပဲပြောမလို့ခန့်လဲခန့်တယ်ချောလဲချောတယ်ဖေဖေနဲ့ကလည်းဟိုးရုံးနဲ့အတိကျွမ်းနေလို့ပြောတယ်။ဘာအတိကျွမ်းလဲ။မိမိပြောတော့ဟိုးရုံးနဲ့အတိဘူးတယ်ဆိုပါတော့တဲ့။ဟိုသူတို့တွေကငငယ်လေးကတငယ်ချင်းလားမသိဘူးနော်။ဘာဖြစ်ဖြစ်လေသူတို့ချင်းကနှီးစက်တော့မောင်တော့ဒေဝိမိမိကိုအဲ့လိုပြောနဲ့။ဟောဗျာ။ဒီကအကောင်းပြောတာပါဗျာ။ဒေဝိမိမိနဲ့မောင်ဖေဖေကအတိကျွမ်းနေဆိုတော့ဟုတ်ဒေဝိနဲ့မောင်တို့ရဲ့အချစ်ခင်ပို့ပြီးချောဝင်မယ်လို့ယူဆပြီးပြောတာပါမင်းလေမောင်ပြောထားအောင်မယ်ဒေဝိငငယ်လေးတည်းကဖေဖေကဆုံးသွားတာမိမေကလည်းဒေဝိကိုချစ်လို့တော့နောက်ရင်တော့မပြုတ်ခဲ့ဘူးလေမိမေကဒေဝိလိုစိတ်တက်မျိုးမောင်ရဲ့တယောက်ဆိုတယောက်ပဲအခုသက်ရွယ်ချာမှာတော့ဖះတရားလွယ်လို့ဘာလို့မှစိတ်မဝင်စားဘူးတိုက်ဆိုင်လိုက်တာဒေဝီတို့အဖြစ်နဲ့မောင်တို့အဖြစ်ကအတူတူပဲအဲမတူတာတော့တခုရှိတယ်နော်ဟိုတလောကဖေဖေတချင်းရေးဖို့စဉ်းစားနေတယ်ဟိုတချင်းကောင်းစဉ်က40ကျော်အချစ်တယ်မောင်တို့ကကြီးမဝက်တဲ့ပေါက်တွေမျိုးလားမသိတာဟာဒေဝီရလဲကွာအဲ့လိုကြီးတော့မဆွတ်ဆွဲပါနဲ့တချင်းကကောင်းစဉ်ပဲရှိသေးတာအဲ့လေเทวีเมเมโลงงๆอ่ะอติอจวนนี่แหละเปลี่ยนด้วยย่ะတော့လဲဖေဖေရဲ့40จ่ออัจฉิตะချင်းอ่ะအဆုံးတက်လို့ရလောက်ပါပြီဗျာလူရဆွဲပြောနေလိတ်မျိုးတွေမောင်မောင်လိတ်ဒီစကားလေးပြောပါဦးဒါဆိုရင်เทวีอ่ะเทวีเมเมကိုစကားလေးပါလေးစကြည့်ပါဟိုသဘောမတူဘူးဆိုရင်တော့ဖိုးပြေးပြီးတာမှာမိမေကိုစကားစဖို့ကလွယ်ပါတယ်မောင်တို့ချစ်ကိုရှင်ဝါဘူရာခက်တာဒေဝီတို့လိုမိန်းမတွေဘွားဖက်နေစုလို့ပါမောင်သာဒေဝီကိုပြစ်သွားရင်တော့ဒေဝီတို့ကိုယ့်ကိုတတ်သိပြလိုက်ပါမယ်မောင်ရဲ့ချစ်ကိုယုံစားမှဒေဝီရဲ့ဘာမှစိတ်မပူပါနဲ့ဒေဝီတို့ကအစင်တန်းမြင့်မာတယ်ချွေကိုမျိုးကုန်အတိုင်းဝိုင်းကြီးတယ်အဲ့ဒီချွေကိုမျိုးကုန်နေနဲ့မောင်ကိုလွှင့်ထုတ်လိုက်ရင်မောင်အရင်သေမှာပါမောင်တော်လေးချွေးတဲ့သလားမမေးနဲ့ဒီကလည်းချွေးချင်နေရနော်မမေတို့စကားဆကြည့်မယ်သူတို့သဘောမတူလို့ကတော့ဒေဝီကမောင်ခေါ်အောင်လိုက်ပြီးတာမှတ်အော်ဇာကောင်းလိုက်တာကွာဘယ်နဲ့ဗျာဟိုခိုင်သမီးနဲ့မှငါတန်းနဲ့စုံကြည့်ခဲ့ကြတယ်လူကဲတကယ်ကိုချိုးချောင်းပြောပြဆက်မအောင်တန်းဟိုဒီလိုဖေဖေရတားအခုလုံနေတယ်ဘာလျှော့ပြညာတော့မယ်ဆိုပါတော့ဗျာအေးတနေ့ဒေဝီတယောက်ထဲလမ်းမှာကားပြက်နေတော့ဒါအကူညီဝင်ပေးနေရင်းမိရပါဟာဆက်စမ်းမောင်ဒါပဲလားတာဒါရင်ဘယ်ကမှလဲဗျာကျွန်တော်လဲကားပြင်ပေးလိုက်ရောသူလဲကောက်အရေးကြီးနေမောင်းထွက်သွားတာအဲ့ပတ်စံကြီးကြာကြာနေတယ်ဟုတ်လားအဲ့ပတ်စံကြီးကိုဖွင့်ကြည့်တော့ထဲမှာဖိုးရံပစ္စည်းတွေရယ်ငွေတွေအများကြီးပါတာဩဒါကျွန်တော်လဲသူ့လိပ်စာကိုကြည့်ပြီးတော့ตุ๊ดิไล่ไปတော့အရန်ကိုကျေးဇူးတွေတင်ဇက်ရှင်တွေကမြည့်ကုန်ရောဖေဖေအဲ့လိုနဲ့တစားနဲ့တစားပူပြီးရင်းနီးလာစားဟိုဟိုပေါ့ဗျာအေးအေးငါသားရဲ့အဲ့လိုရိုးသားတဲ့စိတ်ဓာတ်ကလေးတို့ဖေဖေခုံနေသားရဲ့ဟိုဖေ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 ခုံနေတော့မပေးသေးဘူးလေဖေဖေဟာဟိုဒေဝီမေမေနဲ့ဖေဖေနဲ့ကအတိအကျွမ်းနေဆိုတော့ဟိုဗါလေဒါမင်းမတောင်းခိုင်းနေဟဟာအဲ့ဒါကဒါဖေဖေနေမှာတော့ဒါအတွက်က
จ้าอย่าตามผมไปทั้งสองไปอย่างนั้นก็ได้เออโอ้เพื่อนเพื่อนเดี๋ยววิ่งไม่มีตรงมือใครอยู่ไปมาเลยเนาะดีกิจสารด้วยดอกเพื่อนเพื่อนเวลาอพยพอากูยามาตาลูกขึ้นลงเลยสิกาเลยแต่ไม่อยู่เว้ยเพื่อนไปมาเลยกว่าแม่เลยเกิดทาร์ดีกว่าตาลูกเพื่อนเพื่อนจะคุยกับตรีเบี้ยเนี่ยเอาเปล่าไปเลยตาหน้าท้องนี่มาเลยเอ ดูดิฮะเชื่อสุดเลยท่านอยู่สีเบียกาจารุชินอาจารย์ใส่บูดาช่วยยังคงบูดาอายุมุบูดาสุดาเลยอาเซนเลยจะต้องมาได้เพื่อพี่เบี้ยวละพามันอะไรไม่เป็นเลยเพื่อพี่เพื่อพี่เบี้ยวเลยบูดาเลยอาลูตายยากแค่พี่เพื่อพี่ยากแค่พี่นิ่มนิ่มนิ่มได้นับบูดาหนึ่งคู่เจนนี่เลยคู่ก็รอช่วยจีมิวบูดาเลย แต่คู่ก็รอช่วยเงินเว็บบูดาเลยงาตาลีช่วยจีมิวบูดาม้าเดี๋ยวมิวช่วยพี่เนี่ยเสียมาสิ่งที่พี่สุดดอมมาได้เอ้ยเดี๋ยวลูกเมียช่วยเงินเว็บบูดามาเสียมาสุนโลงาตาลีติดตาแต่ไม่มีลองจวนเนี่ยขันซานี่เลยด่าเอาเพื่อนยานี่นั่นไม่ใช่ยานี่เพื่อนตาบ้าเพื่อนรู้ไหมการก้าวย่ามาป๋อเขาพูดละโอ้ตาแต่นี่ มองเห็นดูว่าตัวเล็บยี่สิบเท่าไหร่เนาะเดี๋ยวยังไงเนี่ยตัวเพื่อนส่งตัวลูกเพื่อนไม่ใช่ด่าเลยอารมณ์พี่เป็นตัวมึงไงพี่ไอ้ใจเนี่ยการเนี่ยก็มีเนื้อทองท้าดีเลยสวยกว่ามีกว่าเลยอ่ะต่อตาลูกเล็บท้าพี่เพื่อนเอวกามาเสียเนี่ยท้ามา ตมีตมีอยู่มีเพื่อนเสียชีลูกสาวเชิงจะอยู่ยังไงตีเจนันตีคุยยังไงคุยยังไงมีเล่มเฮียนี่จีนอะไรไปหมดละดูใจมาหน้าลุงนายเฮียสุดาชิดใจเอ๊ะตมีมา อะไรลูกนั่นลูกนายเหรอชี้ชี้อะไรไม่กี่สามสี่ลูกนั่นไม่รู้พูดไม่ได้ไหมน้องตั้มยาไม่รู้มาไม่ได้ไหมคิดดูตัวไม่ได้ไหมเนี่ยไม่รู้ว่าชี้อะไรหมดละเอาไปแล้วเนาะเอาไปไม่ตั้มยูชี้ได้หรือใช้ได้หรือไม่ใช่ไหมตั้มยูชี้ดูยิ่งทำท่าแก่บ้าง ตัวเมียจะมาตัวโยต้าจะจูซาร์อยู่เนี่ยด้วยปีแต่เราเสพยาแก่ฉันเป็นสมองดีเนี่ยตัวว่าชอบมาเล่าเรื่องเด็กการอินเทอร์เน็ตเลยตัวกำลังเปลี่ยนอะไรเนี่ยนาบีเอาไว้แต่จะตัวเด็กเลยสุร ตุ๊กเล่ตมีรู้ไหมจ้าที่มาพ่อยาเรามาบ่ตุ๊กเป็นยากีจ้าตมามีเอ๊ะตุ๊กเป็นยากีจ้าตมาสุรอไม่ใช่เป็นแม่ตุ๊กน้องมึงยังอยู่ป้อมเลยกีจ้าตมากีจ้าตมาตุ๊กเป็นกีจ้าตมานะเมียประตูเดินเห็นตมีโอ้ แม่ไม่มวยนี่หรอวะไอ้ยาวมาส่งแกดีเลยแม่แม่เวทจะฆ่าหรอวะตีแกผู้เดียวสุดเลยอุลีบอกตู้เนี่ยแม่อุตินเนี่ยตู้ไม่นั่งมาปาลาเลยกูตีไทยกันตู้ตาบอกแม่แม่อ๋อแต่เมียกูตีเนี่ยตัดแต่งแม่แม่แต่เมียมาตัวไปไหน อะไรอุตินันเนี่ยไม่เนี่ยยันดูเรียนยับเช็คเหรอล่ะเจ้าบ่าวเมย์ทำไมอยู่เจ้าบ่าวอุตินันเนี่ยไม่เนี่ยไม่เข้าบ่าวเมย์
ยินนานี่ยาจันนาเลยบ่ฮู้ดาเอ้ตะเบี้ยตะชินเนี่ยใส่มันซะแล้วหนีจริงเลยอ่ะว่ะแม่ฮู้ซุเป้เอ้ตาชีโมชูเป้อะเพียงขนาดตัวอูแม่โหเล้ฮู้ตะไงชินเนี่ยฉิ่งทาเลยเอ้ตั้วเสียชินเนี่ยตั้วบ่ตาเอ้แต่แม่ตึกตั้วมุ้งชุดเนี่ยเนาะใส่ชะว่ะเป้ๆอ่ะใส่ชะว่ะบ่หลอมเนาะเอ้ โยมาโปโมมาโปจิตตุเนเวตะลิเมียวลิจิตตุเนสิทธิโยมาเวโยมาโปโมมาโปตะปวินเนปวินโลลิมุ่งเพชรจันเจลิสิทธิโยมาเวโยมาโปโมมาโปจิตตุเนเว โมเนมูตะโกเรตมาโมดิตะไกเนนาเรตะคลีรีตะยอมาเวดิโยมาโปโมมาโปจิตตุเนเวปาลีญาเรเปปิติตะยอมาเวดิโยมาโปโมมาโปตะปวินเจปวินโลมูเมเสกกะเจกะลีรีตะยอมาเวดิ ลาบีวุจิตาลุนิไตยโยมาเวเรเจียวไนลุโมไนนุตะเกียวเรตมะมุวอสุปิโอยาลีดูเตียวเซรีนิโปชิมาเลนิซีเลสเลดิโยนิอะคูลุอะดูตวยกาลีอะนุลาตาลีรี โยมีรบเพียงมะลิอะเถิดไตยโยนี่ไกลเลนายนี่คือสิทธิ์โยมมาเวลิโยมมาป้อมมามาป้อมชิดชูเนเวลิโยมมาเมียเลดีโลลิเวมีจีซูลิดีกะมาเรดูดูด้วยเวมีจีซูลิ
我没有练呢。开，要加点气力哦。下午我们要练马步那一夜。开，我还得扛着吧。体会练练哦。开，我亏不雅心的，我买一夜。 我呢，没留下给阿妹妹，你妹妹不怕的呀，会背书呀，就送给阿妈了。等你心里了，对她明白了，你别去那撇破了，我撇去那撇破，把他妈乌松揪啥背吧。好个，别话妈妈耶，该揪啥话没？ 哎，弟弟爸，老爸是我们俺家边来人，对不给你那邋遢不一样。老爸是我们一年里最忙的，工资也是六年嘛，不行。给，俺多阿妹。好，好给妈妈买。哦，弟妈，你就当阿妹娘姑。 我儿子阿那阿个路的，你这个面试都偷鸡不？我骂个嘞！我叫你弟的喏，秘密基的，要拆死的，哪来的嘛？多阿妹。 忙吧，我那妹妹都跳过他的，结束些嘛。都看伢，都妹妹，老早以为可以理解我，我说过骗你一下啦，怎么了？怎么嘛，这都是啦，妹妹那对比大外，我说，怎么了？不话说啦，第六个，乖，一切都可怜的了，我们比的。怎么了？忙吧，我那大比比叔叔，你也没事。 阿龙没表白嘛吧？啊，他们身上边子没，他们又没没身上管皮皮，没没嘛有俺来洗的，带来洗的，他们一穿出来你没说，没没一对面多少人没有？他们讲。 没事，哥，他们拿到那东西了没？哦。 米勒有了，都是吃的。你看，这米勒皮皮的，不要玩过了，没吃过，好了。给，木兰的，一把都不要玩的。玩过，过把玩，好了。飞奥来个，飞奥来个，毛都可玩啦。 哎嘞，别看见妈妈嘞，我特别瞧不呀，记得他妈，说了啦，哎，哎，你讲过吗？爹妈，新头那边喏，啥呀？新芝麻吃过羊皮呗？哼，刘伯伯就给他们啦。 干嘛这么吃不下去？吃饭吧。哈哈哈！哈，不要讲了，喂，不要讲了。大伟妹，这米粒个肉，没吃过哑巴呗？这米粒吃的没多就行。
ก้าวไปเลยเลยจะนอนบ้านเราไปยังเลยแต่เราไม่เอาสักคำนี้เปลี่ยวจริงเลยเช่นสิ่งที่มาไว้เปลี่ยวแบบนี้เปลี่ยวไปแล้วเปลี่ยวที่อยากเชื่อเลยเปลี่ยวไปใครที่อยากเชื่อเลยใครมามองตึงใจมองตึงใจเนี่ยแต่ไม่รู้กี่สาสวยมีหัวไต้หวันนี่จ้าเปลี่ยวเลยกูเอง เสด็จพี่เลยบ้าเลยบ้าตัวเราเบี้ยวเจนเนี่ยเทวีเนี่ยจะนอนเสด็จพี่ไปบุฮะโอ้จะนอนน้าจามยานเรือว่าเราดูดอย่างน้องตั้งใจตัวมีอยู่ที่เกจิตเดชวี ตัวเราสกาวน้าท้องมาเกวี่ยโอ้จะนอนที่วิวจะเกิดชิดดาบาตัวเราเองจะนอนอัตเตกุตาวเองเราจะนอนไปไหนมาเลยเทวีอยู่รอดิจะนอนอัตเตกุตาวเองเราจะนอนไปไหนมาเลยเทวีอยู่รอดิจะนอนอัตเตกุตาวเองเราอย่างมองไปไหนไปรู้ขันซานี่อะไรสักตัวเราหน้าเลยบาร์เลยกูจริงเลยสาว แต่วิเม่คุกเกี่ยวซะมันพี่ในนู้นตัวเราต้องมาในระบ้าอาเบียโอ้เทวีเนี่ยจะนอนเนี่ยเส้นนั้นยังไม่ถูกตัวเราเบี้ยวในด่าละมันตัวยังตัวยังจะนอนโจ้ซ้ำไหมเบียจะนอนเช็ดตัวจะนอนเศร้าในเศร้ามาเศร้าในเนาะตัวเราต้องมาในเดียมันรู้เราเปล่าเบียมองเต็งใจสิตัวเรา จะรอตัวจ้าวอะไรจ้าวีเม่จ้าวบ้าบีบีอาเป็นเพื่อนที่จะมาลุอาทิตย์จีบีอาโก้เลยอะที่มาดอดอเทวีอยู่จะนอนที่จะเต็มมากเนาะบอกว่าเสียใจที่จะนอนเช่นนี้มาจะนอนเทวีอยู่เสียตัวแค่มาเป็นไหนอุดรอเทวีเบก้ามองตัวเองเนาะจะนอนเบก้าแต่เพื่อนแต่เสียบีเช่นนี้ออกมา ตัวเราเบี้ยวจะน่าด่าไปสวยเนาะจะเราตัวกันจีวะเราเราง่ายใช่ไหมอันนี้เนี่ยท่าเนี่ยไม่ยุ่งซะไม่เป็นไงไม่เสียแล้วบ้างไหมตัวเราเลี้ยงสาวเราคือไม่เลี้ยงตัวเราตาสวยตัวเราชิมคุยลุ ยาอะไรเจ็บมาเลยคลี
သားသဘောထားကိုတော့ဖြူကြီးကြိုက်သွားတယ်။အင်းသားပြောကြတဲ့စကားကိုလည်းဖြူကြီးထောက်ခံ။သားကတော့ဘယ်လိုလဲအချုံးမပေးနိုင်ဘူးခေ။ဖေဖေပြောဘူးတဲ့ရွှေရင်ခွဲပူတာမှာစင်းဖို့လဲသားမစင်းစားဘူး။အေးနှလုံးသားရေးရကိုလေးနဲ့ထားတဲ့လူပြောမင်းဒီကိစ္စမျိုးကိုရှုံးပေးလိုက်တဲ့ဆိုရင်တဘောလုံးဆုံးရှုံးတာနဲ့ဘာမှမချဘူးသား။ဖေဖေအတီကျွမ်းဟောင်းကြီးရဘလို့မိမကြီးများလည်းမသိပါဘူးဗျာအေးတခုတော့ဖေစဉ်းစားကြည့်တယ်သားရဲ့မုံမုတ်ခင်ကငါသားလေးရဲ့စိတ်ကူများစမ်းတာဖြစ်နေမှာဟင်အင်းလေမကြခင်တော့အဖြေသိရမှာပါတကယ်လို့အတီပြောတာဆိုရင်တော့ဖေဖေအတီကျွမ်းဟောင်းကြီးဒေါ်မုံမုတ်ခင်နဲ့သားနဲ့တော့တပွဲတလမ်းဖို့ဖေဖေရာမမေသမီးတို့ချစ်ချင်အောင်မခွဲပါနဲ့နော်သမီးနူးညွတ်တောင်းပန်ပါတယ်မမေလည်းသမီးနဲ့ထပ်တူခံစားရပါတယ်သမီးအမေချစ်ချင်းကိုဆန်ပါအမေမလို့ဆန်နိုင်လို့ဆိုပါသူတိရတယ်အမေကိုနားလည်ပြပါတယ်နော်မမေပြပြကိုဘလောက်ချစ်တယ်ဆိုတော့သမီးသိပါတယ်သမီးငယ်ငယ်လေးတည်းကပြပြဆုံးသွားတာတောင်မိမိအချစ်တဲ့ကိုမရှာခဲ့ဘူးလေတမီးဟာမိမိတမီးပါမိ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 လူစိတ်တတ်မျိုးတယောက်ဆိုတယောက်တစ်ချစ်ဆိုတစ်ချစ်သေးပါမိမိတမီးဟူမိမိတိတ်ချစ်ပါလေသူတို့စကားကိုနားမထောင်နဲ့သူမျိုးစံတာကိုမစံမဲဆိုရင်တမီးနဲ့မမီးနဲ့ခွဲရလိမ့်မယ်တဲ့လို့တမီးနဲ့မမီးပြန်တွေ့ရတော့မဟုတ်ဘူးတမီးနဲ့မမီးမခွဲနိုင်ဘူးတမီးနဲ့မမီးကိုမခွဲနိုင်ပါဘူးမင်းတမီးမမီးကိုဘယ်တော့မှမခွဲဘူးမမီးချစ်ကိုလေအမီမပြစ်ပေးနိုင်မေတမီးရဲ့မမီးဒိုမီနီဂျီရိုနဲ့ဝေးရနေအောင်ပြီးစားပါစို့လားမမီးတမီးရဲ့စကားမမီးရဲ့အထီးကျန်ဖို့ဟာအတွက်အားစီးတစ်ခွက်ပါလေကိုตะมี้ถิ่นนี่ผิดลำมาไม่เข้าปุ๊บชิชิมิตาเตียวตาสีเหมียวสุดาเป็นง่ายเลยล่ะแกตะมี้ขออีทาบิซึ้งซาวหาตะมี้เลยเนาะမမေရလေမမေသမီးကိုချစ်တယ်သမီးနဲ့မခွဲနိုင်ပါဘူးလို့လည်းပြောတယ်မမေကိုသမီးပြလို့နားလည်ရမှာလေသမီးမမေကိုအထင်မလဲပါနဲ့သမီးသမီးကိုမမေသိချစ်တယ်သမီးကိုသိချစ်ပါပြီဆိုရဲစကားအမှန်စကားတွေပါတမီးရဲ့မမီးလိမ့်လိမ့်နဲ့လာပြောနေတာတွေဟုတ်ပါဘူးအဲ့တော့တမီးလေးရှင်ပါနော်ဒီကွာငါလည်းမတက်တာလို့အလုပ်မဆင်းနိုင်တာပါ
ไม่รู้อารมณ์ยังง่าพอมาพอเราได้ชาดาวหรอกมาเจอตัวมันไม่เบาเฮียมีกำมาลีอินาตัวตัวจีนนะดีด้านเนาะยังดีเลยซะดีด้านเลยน่าทำบอกว่าพอรู้เลยเบาบอกว่าเส้นเส้นไหมตัวละ ไม่คุ้มหรอกชาวนาหมดละเฮ้ยจ้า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 จ
မလို့လေတမီးရဲ့လာပါဘယ်ဟာတကောမှလဲမမီဒီရက်ွက်တဲ့ဘယ်တော့မကောရဘူးလို့လေအဲ့ဒါလေတေဝချစ်သူမောင်မဖြစ်မဟုတ်တယ်မမီအာတေဝချစ်သူမောင်လာပါတမီးရဲ့မိုးလေးချက်နေတော့ကြတယ်ချင်းမကြည့်တော့မကောင်းဘူးလာပါတမီးလေးလေးမပါလေမမီတို့မတရားမမီတို့မတရားတမီးရဲ့ကလေးမပါလေလာပါမမီတို့မတရား